สวัสดีครับ พี่ๆ น้องๆ ครับผม มื้อนี้สิมาแกงผักขี้เหล็กนะครับ ผักขี้เหล็กให้พี่น้องเบิ่ง นี่ผักขี้เหล็ก ขี้เหล็กต้มจืดแล้วนะครับ ผักขี้เหล็ก เดี๋ยวเรามาทำการแกงเลยนะครับ ใส่ตะไคร้ แกงแบบง่ายๆ นะครับ ใส่พริก ใส่พริก หอมแดง ลูกโดด ไม่ต้องมีอะไรมากมายครับผม แกงสูตรตาหน่อย ใส่ผงนัวลงไปครับ รสดีนิดหน่อย ธรรมดาไม่ต้องใส่ก็ได้รสดี โอ้โห เกลือ เอา เกลือนิดหน่อยนะครับ ที่ขาดไม่ได้ก็คือน้ำปลาร้าครับผม น้ำปลาร้าเติมความนัวตามใจชอบนะครับ ตาหน่อยใส่ไป 2 ทัพพีอ่ะ นัวๆ ครับผม มันเป็นก้อนเนาะ แล้วก็น้ำย่านาง น้ำย่านางนะครับ ใส่มันลงไป เอาเยอะก็ใส่เยอะ ที่เด็ด เราไม่มีหนังงัว เราใส่เป็น นี่ หมูสามชั้น เอ้ย หัวหมูก็ได้ อร่อยเหมือนกัน ใส่ลงไปเลย ครับผม นี่ แกงแซ่บๆ พี่น้อง ไป ข้างไฟครับผม ส่วนผักเฮา ระหว่างรอนะพี่น้อง ระหว่างรอให้น้ำเดือดครับผม ก็มีผักอีตู่ ผักชีลาว ต้นหอมครับผม นี่ ต้นหอม ล้างทำความสะอาดแล้วเด้อพี่น้อง ว่าน่ะ เห็นบ่ นี่ แซ่บเนี่ย เมนูนี่พี่น้อง ตาหน่อยใส่เป็นหัวหมู บ่มีหนังก็ใส่หมูสามชั้น ใส่หัวหมูก็ได้ เอามาซอย ซอย ซอยดีๆ ครับผม หลังจากที่ช่วงนี้มันเทศกาลตรุษจีนแม่นบ่ล่ะ ก็สิมีหัวหมูอิหยังเหลืออยู่ในตู้เย็นหลายจั่งซี้ ก็นำมาแกงแบบ แกงผักขี้เหล็กแบบตาหน่อยก็ได้ครับผม บ่จำเป็นต้องหนังงัว บ่ต้องเป็นขาคองัวครับผม เอาหนังหมู เอาหนังหมูหรือหัวหมูเฮาก็ได้เนาะ อุ้ย เดือดบกๆ เลยบัดนี้พี่น้อง หอมหวนเลิศจวนใจมาก บอกเลยว่าแซ่บเมนูนี้ครับผม ว่านะ หอมแดงต้องใส่ไปจั่งซี้เลยพี่น้อง นี่หัวหมู ตอนใหญ่ๆ เลยแบบสะใจเลยครับผม แถมลูกโดดพร้อมเด้ ผู้ใดมักเผ็ด มักเผ็ด เข้มข้น เข้มข้น ผักขี้เหล็กต้มให้มันจืด ต้มจักสองน้ำเด้อพี่น้อง เดี๋ยวตาหน่อยขอซิมเบิ่งก่อน ว่ารสชาติขาดอีหยัง ปาดอีโท คือแซ่บโพดแซ่บว่าแท้พี่น้อง แซ่บคักขนาด พี่น้องทางเมืองนอกเมืองนาก็กินได้เด้อครับผม สั่งไปก็ได้ครับผม สั่งเขาเจ้าตากแห้งอยู่ โอ้ย อยู่เมืองนอกก็มีขายอยู่ดอกเนาะพี่น้องเนาะ ผักขี้เหล็กตากแห้งแหม เอาไปต้มมันก็ฟื้นคืนชีพเหมือนเดิม สำหรับผักขี้เหล็ก อ่ะ สุกหมดแล้วครับผม ต่อไปก็สิผักลงครับผม ผักอีตู่ใส่ทั้งก้านมันไปเลยพี่น้อง นี่ ผักชีลาว ต้นหอม อุ้ย โสภาขนาด โสภาสถาพรมาก เขาเอิ้นเมนูบ้านๆ เฮา กินกับแจ่วปลาร้าสับบัดนี้ เห็นบ่ ตาหน่อยก็เฮ็ดกับข้าวเป็นอยู่เด้พี่น้อง แต่ว่าก็บ่เก่งปานใดแหม ก็พอเฮ็ดกินเจ้าของได้ครับผม ควรนะ อุ้ย อลังการงานสร้าง สองก้อนได้หม้อบักใหญ่พี่น้อง เบิ่งพริก เบิ่งลูกโดด ตาหน่อยใส่แบบสะใจเลย เฮ็ดอีหยังเฮ็ดแบบสะใจเฮาเลยครับผม เรียบร้อย เอิ้นพี่เอิ้นน้องมากินนำกันครับ เรียบบุบๆ เลยพี่น้อง สุดยอด โอเคครับ สวัสดีครับ ขอบคุณหลายๆ ที่ติดตามตาหน่อย สวัสดีครับ เบิ่ง ปิดไฟแล้วพี่น้อง อู้ เป็นจั่งใดวะน่ะ หอม มากินข้าวนำกันพุ้นน่ะ หนังหมู หนังหมู กินกับข้าวเหนียวฮ้อนๆ เด้อพี่น้องเด้อ รับรองแซ่บสุผู้สุคนครับผม ขอขอบคุณทุกท่านที่เข้ามารับชมและกดติดตามพุ้นน่ะ อุ้ย อยากบอกพี่น้องว่าแซ่บมาก ขอบคุณหลายๆ ครับ ไปก่อนครับ แกงผักขี้เหล็กแซ่บๆ